वेलकम टू किंग्स किचन। आज हम जमीनी कंद के चोखा बनाएंगे आम के अचार के तेल के साथ। आज আমরা মানকচুর মাখা করব আমের তেলে দিয়ে। লাইক এবং সাবস্ক্রাইব করে সাথে থাকুন। লাইক और সাবস্ক্রাইব करके साथ में रहिए। थैंक यू फॉर वाचिंग। মানকচুটাকে মোটা করে ভালোভাবে ছিলে নিয়েছি, তার সাথে 3টে আলুও নিয়ে নিয়েছি। এগুলো একটা प्रेशर कुकर দিয়ে সেদ্ধ করে নেব। ये मानकोचू को अच्छी तरह छील लिए हैं मोटा करके। 3 पोटैटो প্রেসার কুকার में डाल दिए हैं, इसको 2 विसल देना है। প্রেসার কুকারে সেদ্ধ করার জন্য চাপিয়ে দিয়েছি, এতে 2টো সিটি দিয়ে নামিয়ে নেব। 2 मिर्चा और थोड़ा सा काली जीरा को फ्राई कर लेना है। 2টো লঙ্কা আর একটুখানি কালো জিরেকে ফ্রাই করে নেব। দেখতে পাচ্ছেন আমাদের মানকচু আর आलूটা সেদ্ধ করা হয়ে গেছে। कचू और आलू बॉइलिंग करना हो गया है। अब इसमें ऐड करेंगे 2 रेड चिली फ्राई किया हुआ, थोड़ा फ्राई किया हुआ काली ज़ीरा, और ऐड करेंगे मैंगो पिकल का मसाला ऑयल, आमेर आचार तेल मिशिए देवो, और ऐड करेंगे रॉक सॉल्ट। हमेशा कच्चा खाने के लिए रॉक सॉल्ट ही अच्छा है, या तो रॉक सॉल्ट यूज़ कीजिए या फिर रोस्टेड सॉल्ट। কাঁচা খেতে গেলে হয় সিন্দুক লবণ ইউজ করুন বা লবণ ভেজে ব্যবহার করুন। আর এই আমের তেলটা দিলে এটার টেস্টটা খুবই সুন্দর এবং टेस्ट অনেক বেড়ে যায়, কয়েক গুণ বেড়ে যায়। এবার এগুলোকে মিশিয়ে নিতে হবে। देख सकते हैं ये चोखा रेडी हो गया है। ये बहुत ही टेस्टी होता है, कम से कम एक बार ज़रूर बनाकर चेक कीजिएगा। এভাবে তৈরি করলে খুবই সুন্দর সুস্বাদু হয়, একবার অন্তত তৈরি করে খেয়ে দেখবেন। থ্যাংক ইউ ফর ওয়াচিং।